เอา กัดแข้วกัดคางใส่กัน พี่น้องเอ้ย การเฮ็ดตีนไก่ไร้กระดูกนี่บ่ยากพี่น้อง ใช้เวลาอยู่ 3 ชั่วโมง เห็นบ่จ้า แห้งจั่งซี้เด้อ บ่แม่นเรื่องยากและก็บ่แม่นเรื่องง่าย แต่ต้องระวังเด้อ เดี๋ยวมีดสิเปิ้นเข้ามือ แนวกินที่เฮ็ดยากที่สุดก็คือแกะตีนไก่ไร้กระดูกนี่ล่ะพี่น้องเอ้ย ใจเย็นๆ ค่อยเฮ็ดไปเด้อ บ่ต้องรีบ บ่ต้องรีบ ถ้ากลับหยุมอยู่หั่นล่ะ เอาเฮ็ดไป เฮ็ดกินสองเทื่อแล้วพี่น้อง ก็เฮ็ดยากคือเก่า แต่ว่าก็แซ่บคุ้มค่าในการเฮ็ดพี่น้อง เอา หยุมหักคอนางเข้าไป ค่อยๆ เฮ็ดพี่น้อง ใจเย็นๆ ดื่มอะไรเย็นๆ ก็ได้เด้อ มาทำน่ะนะ แต่คุ้มค่าเท่านั้นล่ะ เอา แหกเข้าไป บี้นางเข้าไป เอา สัดบ่ เห็นบ่ เห็นบ่ คักบ่นั่น อันนี้ใส่ถุงมือไว้ข้างหนึ่งบ่หยังเด้ กันเปิ้น กันมีดเตลิดพี่น้อง เอา ไผนั่น บักน้อยๆ มาอีกแล้ว ไปใสอีก นั่น ย่าเพิ่นว่า อยากเฮ็ดนำ อยากถ่ายคลิปนั่งนำได้บ่ เพิ่นว่า ก็สิได้ตั๊ว แต่ลูกละ เอา ใกล้ก็บ่ใกล้ ไกลก็บ่ไกล ก็ยังบ่พอใจ เอา ลูก เอา พ่อเป็นกำลังใจให้ย่านะ เพิ่นว่า เอา ยับมาอีกเทื่อลูก ข้อยว่า เพิ่นก็ยับเทื่อนั่น ย่าเห็นน้องภพไหม เพิ่นว่าเด้ เอา กัดแข้วกัดคางใส่กัน มันก็ได้ ลุ้นนำข่อยกัน ลูกกันเลย เอา ยังหุยเฮงเข้าเบิดเด้อพี่น้องมื้อน่ะ เอา ดี เพิ่นว่าเด้ ตัวสีแดงพี่น้องเอ้ย 24 ขา ใจความบ่ได้ เย็นอย่างเดียวพุ้นน่ะ ขา เหลือแต่หั่นก็คือ ยั่วตั๊วบัดนี้ ตำน้ำพริกไว้แล้ว หยังไว้แล้วพี่น้อง แล้วก็ยั่วใส่ขนมจีน บ่อยากเอาอันสากตำแหม มันสิมุ่นแหม เอาสากตำย้านมุ่น ก็เลย โคเล่ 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 ปุ๊บปุ๊บอะ จิ้มตั๊วบัดนี้ นั่น เห็นเด้ แซ่บบ่ยาย นั่น แซ่บนะ เอ้า สองโป๊ะพุ้นน่ะ เอาเทบัดทีนี้ โอ้โห แบบหล่นๆ พี่น้อง เอากินยาย ถูกใจหลาย แซ่บจ้า